百孝师，象耕鸟云，余地顺。大孝由来万事亲，直从蒲坂享徽音。于田亦是传中古，象耕鸟云感革身。寝门三朝，周文王，陈系三朝叩寝门。长汤氏要晋雍孙，武王转序家天下。技术相承重本源，入林枯笋尽梦中。修黄夹玉朔气寒，痛哭园林生意残。孝感天河承许玉，隆冬抽笋奉盘餐。聂指痛心，周曾子采薪偶尔入山林。聂指金龟痛在心，举足不忘为养志。常怀履薄与林深，卢衣忍冻周民子谦，未连三子共衣单，独服芦花自耐寒。信是情辞能感化，母心安亦父心安。怀橘未亲，东汉陆机。两橘思怀作客亭，拜辞堕地起忘形。归将奉母人亲献，功绩当年仅六龄。梦觉寻父名王元，踏遍层峦与巨波。田横词里梦吹缩，南寻梦觉逢山寺。始悟缩根及露额，为亲覆米周记录，蜀水承欢至自宜，持驱覆米静望。皮
深容上意常离惑，生尽心勤莫尽思，白鱼共母。宋·高登。返祖丰康，风浪为，方思无以奉臣摧，逢迤以解承欢意，忽月仙林月朵颐，五彩于亲，周老来子，甘旨于亲亦独专，斑斓彩服舞翩翩，白头游坐婴儿戏，千载传称老少年，笑寻野兔，随画丘，须眉顿改旧时容，手气蓬庐木自封，野兔寻衣猿啸感，芙蓉相借误成拥，鹿乳共亲周言子，未愁鹿乳被亲尝，不习江身杂路旁，虎志自然能免祸，猎人亦解笑功藏，三载世集，汉文帝公调汤药必先尝，世集三年念未黄，千古而还两世子，称闻原不愧周王，赐写书经宋顾心，持斋奉母为其年，赐写书经气御天，孝子泪干亲沐浴，真诚慢任是参禅，行庸备样，东汉江阁遍地黄金丧乱贫，避兵逃难赴辞亲，行庸辗转能供养，竭力依然不失身，埋而获金，汉
郭巨识破埋而李未安，黄金天赐助盘餐，是如莫让吃鱼笑，此道何如孝道难，内喜七字，南齐元昂，稿皆还手，本无辜，以妻提名，是更污，喜字灭时，平血泪，金城入骨，不中哭，卖身葬父。汉董永避难他乡，久伐之，欲身葬父，痛孤儿，忽来复之，兼三百，孝节先元，降帝基，种瓜迎葬，南齐韩陵贞，韩陵敏，霍瓜迎葬，共琴音，采摘还生，种植琴，孝道克诚，因有道，世人何苦作瓜分，刻木如生，汉丁兰，刻木如生，尽是亲，孝无终始，可通神，登堂拜别双垂泪，不向云台警示人，时甚意气，汉蔡顺年荒缺养，又逢宾，时甚共亲，意气诚，便道甘酸真性见，赤眉感动一心清，一门或将南朝梁，入乡心妹求医，赖有方，冬寒日暮苦无疆，一门忽有提瓮叟，犹忆三生锦树凉，寻屋闲土汉岩屋，覆土迎风马列高，自怜孤苦仰天豪，故穷
未敢求降伏，赖有群乌不但劳，涌泉月里盼僵尸，急水长江远可怜，家贫难得日烹鲜，舍旁泉涌双鱼跃，子孝刚逢复一闲，直咽涕泣进泛桥，感到当年勉励身，福音一咽泪沾巾，武陵未学知追远，想见遗轮秉至臣，陆娥废诗为王侯，风木金心涕泪多，闻雷拜木痛如何，千秋读史犹增慨，岂独门人废陆娥，山枕温亲东汉黄香，山枕温亲至自于，游南九岁是秦渠，秘书赵读传东冠，孝姓千秋重汉儒，亲衰气仗汉韩伯于，母见何妨忍受痴，今朝气下痛亲衰，承欢美句桑榆破，来日还心去日思，剖冰求鲤进王祥，严冬冻结密于南，玉帛清欢感未寒，未及剖冰冰忽解，霜临月初共惊叹，卫青拜虎名包石夫，拜虎名刚是更奇，谁云猛兽绝无知，衔衣忽舍归林去，一尾垂头感孝思，数不屈文尽吾猛，
贫无为障，暗虚兮。文瑞攒夫，不忍挥。要使亲身安枕殿，巴陵童子用心为。恶虎整亲，尽阳乡。事破为王，见性真。但知有父，敬忘身。手无寸铁，钱相恶。化暴为良，虎一人。公敌尿气，宋黄庭坚。尽孝为忧，子侄亏。身虽贵显，志无疑。每消尿气，须亲敌。竭力存心，止自知。哀悔之穷，北魏王崇。居丧哀悔，鬓毛衰。汲古之穷，不欲颓。莫怪被灾，何独祸。彼苍卷善，睹灾培。常愤心忧，南齐与前楼。道观寻日，具求辞。复及心惊，归恐迟。肠愤未干，情欲破。教诸常要，更难为。闻哀辍舍，为王修。社稷宣威，七岁时。每逢此日，倍含悲。春期却为王郎罢，近火孩童借子推。道序孝子，东汉赵咨。后至门前，是莫因。衣凉何习，恐亲惊。一言尽使头歌去。话到由来，本质情。念亲却虎，宋朱泰。为获乔苏一干纸，忽逢白鹅是丹丹。厉声痛恨亲无托，
竟使狼心也戒贪。葡萄为母，唐·陈叔达。日为高堂宦可思，葡萄刺史对丹池，片言顿使君心感。昔赤根同考孰疑，登堂拜汝。唐夫人，年高五尺，样南州。进汝升堂复职修，孤病宣言思所报。一门孝敬足千秋，求增复志。唐·孙悌。父载弦歌鬓已斑，冤行未忍列朝班。自求将外增亲志，奏对尊诚动圣言。绣剑诸仇，为赵娥。绣剑为车至米他，诸仇自守列如何。不从义纵终逢赦，千古都亭一赵娥。弃官寻母，宋·朱寿昌。弃官寻母是无归，五十年来泪独灰。幸遇同舟常夙愿，赵桓元凤誓词为。入梦见亲，南齐萧坑。不是辞言恨莫穷，呜呜祈祷杳冥中。相逢梦里音容在，左右唏嘘感笑同。抨击奉母，东汉毛荣。杀鸡为传独共亲，范客原书自乐贫。敬服孝思相友善，劝令笃学更求人。冒认魏孤，唐·卢氏。赃获英兄
各自全。峨眉冒刃，独争先。人情变定，忘生死。一户衰孤，志不迁。气灭元料，尽下孝先。覆土成坟，孝性坚。逼炉也烧，忽相言。试看鸟兽，如毛旧。始信真诚，可隔天。报旧风习，南朝梁。与沙弥，维州急浪，大江中。扶旧悲嚎，恨莫穷。天佑善人，元孝感。不凡顿习，孟婆风。惠民避实，宋徐基。视死如生，念在兹。徒行欲时，不悬疑。岂因不见方云笑，触目伤心，无以识。投江觅父，东汉曹娥。昼夜呼号，不绝声。投江觅父，报尸横。人皆悲劫，知多少。谁是曹娥，二字容。竹筒寄余，东汉杜孝。结竹成鱼，助泛流。果逢复疾，奉孤休。诚能动物，心相印。还胜传书，远寄游。双鹤来庭，南朝梁。雨日贵显犹操，锦旧秦。为求亲好，背殷殷。阶庭忽报，来双鹤。五彩承欢，意共心。尚书熟妇，汉提盈。愿冲关闭，赎亲行。慷慨陈词，叩却庭。缓急谁云，非有意。
男儿犹愧，女啼盈。天赐灵丹，陈少卿。焚香默祷，庆余成。静听金盘降有声，七七丹丸一母病，果蒙天赐庆重生。夜鸡样孤，汉陈孝父。嘎嘎鸡声日夜连，藏孤迈进旧炉田。称名孝父原非意，两泪孤灯数十年。晨吹继母，圆不光远。烹仙有愿，梦非虚。房里难寻，泪满居。忽得墓前吹已记，踏之报本未闲余。不忘九训，尽陶侃。辽左相陪酒共亲，饮缘有限不余情。偶因劝进增凄怆，夙夜常怀田所生。孟母是顽，梁秋节。痛母情深未不佳，日餐生菜欲蛤蟆。三碗孟氏欧中药，孝感慈灵去鸡邪。孟先受药，原露思笑。祈祷无方遣病魔，正思亏骨疗尘阿。却逢梦里神传药，恍似山中说烂柯。沙门未刮，南朝梁藤坛宫。寻瓜未获正寒悲，促欲沙门一赠位。如素终身心即佛，神光忽现树高枝。滴血寻骸，南朝梁
孙法宗海滨被害，痛沉埋，自写操刀任父孩，两臂弯残仍未愈，终身摧蝶恨无涯，至性革亲，东汉薛褒，失欢无忌是亲疑，炉外沾衣未忍离，不费晨昏终感悟，遂于还入奉言辞，尽于感悟，尽王言，逆来顺受，敏猜疑，九岁还啼，具孝思，冰上涌鱼，餐不尽，顿教继母，一心慈，借马依亲，宋崔永，洞窟庭轩，病已危，赠丹借马是神奇，陈阿顿起归游宿，道士能教遂孝思，对玉屋业汉先于文宗，回忆春微重玉石，年年相对动巫师，先贤不忍参阳早，一样心同触物悲，抛书念父，尽赵志，思记簪缨志不磨，少年底事想登科，老亲未获能容样，赤读声中允泪多，住锦或宿，尽留音，求锦寒溪苦不堪，只因王母石横丹，生机忽唱承天赐，得素犹能助指干，枯苗更生，臣无名彻，十母枯草汉复生，秋成大祸葬堪营，
牛眠极地，平心地，白马惊坟，赵后荣，专造生权，南朝宋，王鹏，俱怀水远及劳行，重铸专攻事欲停，一旦造前全自勇，官位表里即通灵，莲花不微南齐，萧子茂起手慈云保阿姨，平莲供佛助无威，清斋七日花还好，一片金城达玉池，神兽石寒，南齐萧瑞明，重重血泪结冰霜，母病难全倒上苍，三寸卷丹书日月，时寒贵寿及良方，代父从军，北魏木兰，军帖传征亦惨然，峨眉代父贺歌禅，从容若使无其女，病骨难知十二年，兵士动转，汉韩王世子，炎炎入蜀，火云蒸，对转难餐，热可增，世子巧思吟动事，至今犹想复怀兵，京城隔火尽何其，贫因家无五尺铜，堪怜亲旧燕烟中，哀嚎匍匐风未止，应是京城感祝融，追路得身南朝梁，阮孝绪，阮郎志性与明通，母病今归感寸中，逐鹿中山身急祸，方知行孝不图穷，除灵觅旧
元始宴宾，潼关飘沫杳无踪，舟逐楚陵涕泪从。曾道苦心天不负，桑林指处忽相逢。城通梦寐，南朝梁刘嚣，客寻子道复疑疑，须用随时亦已知，尽要梦中能遇及，先心原是孝心为，神兽风腾南齐谢蜀迁，雨报空中静可平，依循果得受仙藤，长生枉费求方术，只在通神一念争，群雕绕屋，宋吕氏，灰骨条迷俱可怜，愿将身带到苍天，雀群绕屋星光显，一笑能将复寿延，竹船复容，南齐萧子罕，鹿岛新奇宿夜星，高悬船照竹为灯，残枝素细犹葱味，生气都圆笑念灵，岂待复命，南朝梁即分，分登文古达天庭，愿待延亲扶吉行，至性相关胡未死，翻疑受教亚条灵，头颅成金三国无李俄，金炉九炼紫烟尘，舍命头颅孝可亲，谁为女生非有意，李娥西翅值千金，江心永时东汉伪相，中流耸拔石逆逆，从此江心
难可为，临急不愁风浪险，相传千载命名齐，孝感山移，原李忠，寻宝山移地震惊，居民庐舍西摧倾，玄分复合神维护，独宝中家表孝成，布衣绵薄南朝宋诸百年，寒冬恋母苦无眠，忍冻食阴酒醉眠，卧具其温偏隐去，此生复旧恨中天，简算一亲，名顾鼎臣，岂将己算一衰亲，一表焚天盼自心，始信凤凰池上客，半归忠孝传中人，神传极地北周裴霞，居丧哀悔若成人，童子何悲孝隔神，世丧丧冬天福善，亲勤独立食良辰，母即活佛名杨府，师命相迎数语传，欲参活佛但东玄，披金呼吁新方物，雾彻灵台画碧莲，孟德母墓名丁鹤年，离乱先迎九师宗，道旁身喜悟林翁，含悲不用操刀密，千里孤魂一梦通，居丧病雷宋张汝明，三日悲哀绝水江，久无滋味至雷汪，梦中受福难心法，
历极居丧，孝义彰。拜干奉母。宋·谢生。拜树尊成，呼损同。小园一叶石玲珑，仙甘树科清凡属。孝德能移造化功，分善善亲。明陆时雍，常闻刘石普交耳。分善未亲却有谁，群学陆公陈细简。自龙孝样尽乌丝，未亲如素。宋·郭从。断酒除荤，酒自持。为其母寿，过其仪。有司壮士，闻天子。温兆金荣，表孝思。玉子买官。元赵孝父，孤老迎官玉子前。奈何回路不无怜，抚膺大痛谁能救。血泪挥石火自旋，张来玉病。名周炳。母病呼天倒不休，思常异味极难求。一张呼至亲条善，即遇贤亲孝独忧。黄不害苗，名故仲礼。奉养他乡七载回，田苗被害正悲哀。疾风骤起吹黄去，孝照祥和自米哉。云户山穴。元杨浩。时逢会葬正陈林，云户家成语不亲。咫尺殷勤分请客，足征纯孝隔天心。数月求兵，元汤林。
数月无冰，奈病何？辽亲无数，泪滂沱。乍闻池内生明玉，喜见寒丝泛碧波。尽孝泉中，名曹鼐。曹父当年亦孝文，中流死节报明君。从来竭力身能治，忠孝同源泪不分。其泪博诗，宋·扎道。赐血书经，母病全。博诗习泪，至延年。古今大善归纯孝，人定由来可胜天。